어서 먼저 나와 임마! 못 가겠어요! 양식아 놀자. 그래 나간다. 뭐야? 예, 네 아까는 왜 안 나왔노? 우리 엄마가 나가지 말라고 했습니다. 엄마가 중하나? 이 대장님이 중하나? 예, 대장님이 중합니다. 그런데 안 나왔다 아이가. 네 빠지면 어째 되는지 알지? 예, 여기 가지고 왔습니다. 좋아. 이 중 너무 좋아. 내 거하고 바꾸자. 가자!
근데 언젠가 이곳을 떠났는데 그 소식이 끊겼답니다. 그럼 그 외에 유효할 점은 바다 사자에게뿐인가요? 그렇습니다. 예. 아까 유의해야 할 독립가옥이 바로 저 녀석이 태어난 집이랍니다. 그리고 아버지가 살고 있다고 믿고 있죠. 그 화집점에 독립가옥 말입니까? 그렇소. 불행한 일이군요. 일단 유사시엔 그것은 만신창이가 될 텐데. 녀석에겐 마스코트가 있어요. 그것을 목에 걸고 있는 한 아버지는 살아있을 거라고 믿을 겁니다. 무슨 마스코트입니까? 반쪽짜리 도장입니다. 영신아, 왜요, 아저씨? 이 아저씨에게 그 도장을 보여드려. 그래야 이 아저씨도 너를 잘 이해하게 될 테니까. 네. 아니 이건 쪼개진 반쪽 도장이 아닙니까? 이름이 세금, 덕이, 어법, 김기업 씨입니다. 그렇습니다. 그것이 이 아이의 아버지의 이름입니다. 나머지 반쪽은 이 아이의 아버지가 목에 걸고 있답니다. 남수희, 제가 이 아이를 위해서 해야 할 일이 무엇입니까? 여기는 두더지새 하늘소 응답하라 하늘소 제발 응답하라. 어린이 여러분, 이제 잠자리에 들 시간입니다. 내일을 위해 일찍 자고 일찍 일어나는 건강한 어린이가 됩시다.